코골이 방지법 5가지. 1. 옆으로 자기. 똑바로 누우면 혀가 목 뒤로 처져 코골이 심해질 수 있어요. 가습기 사용. 건조한 공기는 코와 목을 막아 코골이를 유발해요. 베개 높이 조절. 너무 높은 베개, 적당한 높이로 기도를 확보하세요. 수면 전 술, 담배 피하기. 근육 이완으로 기도가 좁아져 코골이가 심해질 수 있어요. 체중 조절하기. 과체중이면 목 주변 지방이 기도를 막을 수 있어요. 오늘부터 실천하고 조용한 밤 보내세요.